Ole, hei tu nak kita kan tlong tlong ga han ting nak muntur en pa in lei ruang tuam kan zuk en loka kan zuk en fia ted dole min dai talawa kho mora ke in kan kal tangat ngam me bike kan ta a ted dole me tar lo that a chen lo vang ka lo chek ma chang ka lo sa lo wa min dai tur kan ngaya zia lo khop mai mutsuak to nen sarma diganen tuna hian kan kal lep lep mai ni kan tu pon la om lawa ya ka ni jong an en mo zia lo le ani tuna hian hunting ti le ma mo le ruang tuam kha i tlong a mania tlonga kan kal pa khan in sarma dik hian in le ruang tuam kha mũi nên xia chú chú như ông ta mua gan giúp em phía lê rong tuồng sẽ chiang tên nền chôn hồ công ở hay hay do các chung lũ tre bạ bảy kín những bể đầu sân à cái đồng này thì mình sân về thằng làm bằng tro hé tạ trồng rồi tạ tôi lại hiện cái gần cal mẹ cả thì nó rìm em mẹ mày petrol zua rain hong to om si lâu ta cho mình đầu GP mấy thằng mày lên thật thế nào nghe em khóc mấy tên gì ngả dũng lạc cả ngay thôi nè nghe ông chỉ nó nè hầu sặc khi bắt sặc ông chỉ đẹp nó phù là thường trắc mấy khi nghe ông chỉ trả đủ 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 nó vẫn đang rơi về không về xong không khai tao đâu thì hắn sao mà thì cái này cần bay đặt tao xong mấy nè mấy rim cần năm rùm rùm mà mấy cái cần xe mà đa số về hàng cần chuộc à tôi là cái ông nó lại hí mà xuân về thằng rễ ốc rễ ép bần nó còn ăn ông mẹ cả petrol này nằm xuống ăn để tập chân về in gần thang xấu gì lâu khóc mày sao mà thì gặp phải chứ sao tại sao mà để họ thôi cái chú ai ti ai ạ té mình nhận lại được rồi cơ hay hầm hay hầm có chung ở rừng lục trần à petrol là do khu này được không gần đó kan rom kal i lei rong tuam tu ma pi le putna an soi chin ram huai lal tha nan ti ram huai nen veng kha te an ti chin an kha a life mm lo zup en fe ila i lei rong tuam a lo ni chem ti te chuan du le na ken a life fa pek chote kan tum don ne ti in kan zup ena masela a lei rong tuam a lo ni che lo dewa vakal tame ula heta lo in lamak thalo hia no ta no dai an te in lamak kho ve kan kal don hei kan kala kan ho to zok o petrol min dai lawa kan tam a te te chak chuak che nu a te se ni pi te ye balo ma melo ena hei nia kan ram kal hi hanting na mun tur en kein zukal kan tuma lai fa pek chu ma a chin chang te zu ngai chang turin hola ma petrol a zo thut me ka petrol me tar hi lo a chien lo wang hian in ma ni ka thun hung a ke an hun ber khan la tam wang khan in ka dai mei ka ringa kan thun bel du lawa te ma sum lam pang lo ren ve bok nen sum nei lo bok nen khan in ha min dai the me don hi a ka ti a min dai ta lo ni ai zol kho dai zu gan lut mana mi son veng thang ya dai deu zu gan rap lut mana kan dai ta ngang lo ni o
mà sẽ tiên extra đi về mấy cái là khát đấy mấy sáng mai đi cái gì anh đi extra anh làm sao lại rồi đâu nè chắc mà đi họ đâu này tiên kế gần họ tập đoàn nhớ có bài chú có ngày tuổi ăn rèn khóc mấy mà sẽ tiền ngày nào ông tổ xin lâu thì họ tập mấy lâu chú mà tiền đừng tất cả lâu ko chung chin ani to tho wang khanin a ngai tom lo tura kan nga ya ngai tura kan la chu ti vel kan ni kan sa thiam mem o petrol stock sa nei ta kan om mem taxi tan pom to lo เนี่ยบ่าวเลี้ยงเราตัวเราง่ายพอดีละจีงอ่ะเป็ดจอลนี่ตัดขัดเลยละจุกลำเลยง่ายเฮลเมทเลยจะบีจุกออกมาอมเสียอมเชี่ยแล้วนี่ตรงดาร์ตเองได้สั่งทั้งบิ๊กนี่กำลังเข้าที่เลยเฮ้ยมิชชั่นเวียงตัวไอทีไอไปเดาจะหุบผมก็ไม่ตินสามารถดีกับฮีจานบารีแล้วไปตลอดนะมาเซอร์เมนรถตอนนี้นี่ฮีตัวฮีดับแท็กซี่หมู่ฟุตุนแล้วอมการิงเดาทัดตัวนั่งไอ้ยันการนั่นแล้วอมเวสุจ้าวin hai đeo lắp ông lâu nay in hai đeo lắp ông trời ơi in hai đeo chu petrol anh này khéo lâu quá tin cái thổ chân đi bốc xì lâu quá khi lại khi mà sân viên biết in khai nên có chết rồi nè mẹ mẹ lại hết tại cái mà dạy ở đây tua cả mình lâu suốt mấy tia là vợ cái nào tua cái này chuẩn putea putea school thì khá nên school bây giờ nào mình lâu lắm mấy tia cái cần thấy bộ cái lâu cái chỗ này lắm đó sẽ phải chú tắc sĩ mình bỏ này tội lâu ก็ว่าแล้วแต่เฮนินแจ้งสายเลยสมนี่เจียมตัวฮันโดนเลยเฮ้ฮันติงน้ำมันตัวเต้ฮันติงมาอินเองเงี้ยจินจังตัวจุกอันเฟลมาใส่ละทีอินเลยร้องตัวมันอะไรเวลจุกอันจุกกลชินะชวนเลยร้องตัวฮันติยังตักข่าวเราเนี่ยเชี่ยเราเดือดอ่ะกันหัวอ้าหัวกงอ่ะกันใบตุ้ยยังเจ้าตุ้ยยังเจ้าได้ยังไม่ทักไม่ทักไม่ทักลูกอ่ะกันสวยง่ายเย่เป็ดตัวเจ้าให้เก่งกันนั่นหัวไม่ใช่เวียงทางกันนั่นแม่กะจันมารีเล่ไอตี้ไอหัวตุ้ยกันเนี่ยเราช่วยไม่ได้นะมีนถ้าสุดมเวียมาเสียละจางเลยทุกนี่เอ็นตูมาอวดมาว่ามาขบไปไอ้หำหา no people no petrol no taxi จะทำจะทำบอกสิ
أفضل من دون ذي مضطر منه ولم تأتون كالتي هزي تكبرين لو موتسعو دي ولكن مالي كيني كنت نما من فين تو يا مي تعال تو ام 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 นี่ก่อนนะขึ้นตะกร้ามันล้มมาไงบ่ก่อนขึ้นใจฉีนะตื่นไรจ้ะฮ่าคริสต์มาสคู่คริสต์มาสกับหมูมาเชลล์กันเออฮ่าเจ้าเรามาบ่หลงมั้งเว้ยไม่มีช่วยตัวดูเราหลงด้วยนะเอ้ยเปิดรอดเจ้าบุกบัตรีนี่เซ20% มาบอกกันบัตรีเซฟกันอันไหนฮะตัดเต้นกันบ้าหลมเอ็มอีโม่อันตัดสุนอมอังเริมเขาปะเกียหัวเกียหัวเทปค่ะกันเสียโอ้ฟ้าเราเนี่ยอันตัดสุนอมตายมีคนช่วยติดกันส่วนแรงก่อนนี่ให้แรงหวยก่อนนั่นหมดไปเองก็โดนก็ถากันอมเฮกรำเลียนเป็ดด้วยลูกสักแค่ริชูอาฟัดนั่นเวรำเลียนเอาดิ้งเตะแล้วก็ตายแล้วก็เป็ดด้วยซื้ออารีงดรำเลียนรำเลียนกันจอดไปด้วยมีแต่ฮันเอทีเอ็มที่กับตันจะน้ำเสียมเราเอ็งมากันได้ตัวละเอทีเอ็มไอ้ยันหลักตัวนะแต่ส่วนไอ้ตัวที่นั่นส่วนเราเรื่องสุดท้ายวิ่งมาเสร็จละนักตุกเป็ดจอยมันตัวแค่กันให้ทัดเอ็งมาไอ้เหล่าพ่อตังชวกโตแน่นก็ไปขายแต่กับมือถือเจ็บสิให้ใจแล้วก็เป็นเรื่องรู้ตัวรำเลียนยังไงช่วงนี้ตัวไหนเยอะมีส่วนแบ่งทางภาษาก่อนได้อะถ้ากันอุ้มแม่กันโอ้ก็หามเสียไม่เห็นใจมอยตกก็ไม่ไอ้ห่ำเดี๋ยวจะทำน้ำสาวไอ้ตัวไหนเห็นโม่เกิดเรื่องมันตัวแจ้งสังอาอิมานูเอลนรนทุนก็ไปล้มไปชิลกันไอ้ดอมีไอ้ลายเดมไปสั่งซื้อผมไปเดี๋ยวจะมีกาแฟสีน้ำโอเอ็งที่ไหนตัวอ๋อเขาดูจังกว่าตัวไอ้เขาซุ่มซู่ให้ไอ้ให้กระดาษเขาก็ถ้าลงหมดตัวไหนเยอะมีแต่ซาระที่เหลือกันไอ้ทุกคนเลยจะได้เงินสัปเหร่อนั้นยังทำ
ซิลกันเราเอ้ยซาอะไรไงดูปลาทอดกันไอ้ดอมมี่ปลาทอดอะไรทิ้งปุยอ๋อไอ้ฮัมไอ้ปังเขียวมั้งเนี่ยอืมอีโมนี่เอ้ยช่วงกันก็หลอมเอ้ยไม่ที่ที่ไหนเทปาโดนกับตะกิน เออว่าเล็กก็ได้ใช่ไหมเอ้ยกันแจ็คสมละสมสรีแล้วเราชมว่าเราคันได้ยังสมกุ้งอะไรในหลงแจ็คสมกัวก็ว่าเลยแต่เราก็คันดูด้วย ทิ้งปุ๋ยเลยปุ๋ยขันได้กันเราดูเนาะทิ้งปุ๋ยนั่งนี่ปลาท่าอาจารย์มีอะไรบ้างปลาท่าอืมตัวไหนยอนให้ทู่ต่อเฮ้ยเข้าตัวเลยมั้ง อ่ารอเตะนี่ก็เสียเจ้าที่ฮันดูจ้ามได้เป็นไอ้นี่ตัวไปสากันได้สิแล้วว่าแต่ละบางน้อยได้กันข่มโดนนั่นนี่มันสักแหวนชาร์ชาร์ดิอู้น่าจะเห่าป้อนน้ำชักให้รอเขาอู้น่าจะเน้นเห็นมินเซ็ตชักเองโอ้อ่าเอามาหมดเว้ยอ๋อเอาทุกเว้ยอ๋อ ถ้าหลังอ๋อยูทูบอ๋อแม่ให้ใครมาอูนเอาเด้อไม่ไปเขาเลยแม่อูนเอาแต่เด็กบุกเข้ามีหนวดผีแล้วนี่แม่อูนเอาปะปะไงตีตอนบุกเชียบุกแบบแค่ตอนนี้ที่ไรตอน Life, oh, life, YouTube, life. Yeah, comment, oh. Bye bye. Bye bye. I'm petrol. I'm not for them. เราเคยอยากดูไม่ทำงั้นเราเคยกันดูนาวินสอบข้อต่อก็ปูอมหลงก็เราสไลด์ได้เราเอ้ได้เมียงกันที่พอเริ่มเช้ากันดูไปโอ้กันปนีโนไปเลยนะไปเอาหมดนั่นไม่เลยอาบิคัยนั่งมาพอเองไม่ได้กันเช้า เออเฟลเน่อูน่าอินพังไงนี่รู้ว่าไอ้ไรไอ้รอเป็นเพื่อนนี่เฟลเน่ไม่มาหนึ่ง
Sai ta sao cái xí á. เออแล้วมาเออแล้วเออแล้วสอบสารกันนะเออว่าเฉยเลยเฮ้ยมันช่วยตัวตัวมันแข็งเชื่อจนเป็นจนมันสะสมโดนอีกชั่วมันให้ตักกันอุณหภูมิผัดพอตู้เย็นโอเค ชิคเก้ชาตุยเอ้ยมีส่วนที่กำลังเห็นเลยมีส่วนแรงทางโกนอ่ะกันอมเม่กันเป็ดตัวโตมาเซโซเป็ดตัวนี้กันเป็ดตัวนั้นอมเม่โดนอาหารก็ล้มตับเอ็มอู้น่าเต้นอะไรดูขาล้มเอ๊ะเดี๋ยวมันนี่ไอ้ฮีกระชังเจี๊ยดิ นี่เกี่ยมาช่างเจี๊ยกันเอาเจี๊ยนี่แกก็บุยมือแล้วก็เม็ดอะเม็ดแล้วที่จะกันตั้งเนาะเฮ้ยสไตล์เฮ้ยสไตล์ก็ชิคเก้ประคาเทต้าอ๋อนี่ลูกจ้าเจสเรื่องอะไรตุ้ยเอ็ม ตัวนึงตุ๊กกับอินรูปอะไรก็เสร็จนะปานีมีเฮ้ยกันเลี้ยงพี่อ่ะนี่เฉียนนะกันเองก็โอ้โซเอ้ยว่าหลบผมไปเอ็มตินเงี้ยยัง โอ้เลือดทางเลือดเจอกันแล้วเชื่ออีกกลุ่มไม่ต้องมีเลือดแต่ไม่เล็กขนาดไม่ต้องมีเพื่อนซะเองเราไม่ต้องเต็มหมดสาวน้ำท่อจะสมกับมันจะมีมันโอ้แล้วมันเอามาจะสมกับมันอันตรมาอ๋อจะมันที่สันที่มันก็ละไม่ต้องมันเลยตรงไอ้สังไอ้อ๋อแต่ที่เขาก็ละช่วงไม่ต้องไอ้โอ้ก็สมควรจะกันไอ้ทุกอุมาดกันแล้วกันไม่กูละกระทำพลาดมันจะต้องกันฟ้าลมเฟ่กันตีแล้วไงอ่าช่วย อ่าจุยอเมตตาดิกเราฝากให้กัดเช็คดูเราเมื่อไรเอออุมาเถอะนะกันว่าล้มตักเอ็มชวนสักเออโอ้กันเราห้ามไม่โชว์สัก กันว่าเราไม่อะแท็กซี่เรามั่งเสียเราโอ้2857นั่นนี่โออาร์2857นั่นนี่ทัศน์นักกันโตคลักมาอย่างนี้มีรถปุ๋ยเทียการเก่งแต่ก็เราพักทุกไม่โดนนี่ไม่ได้เก่งมาให้ไม่ได้ออกมาโอ้ทิลโปเอโตเอโตบิ๊กเราไม่ยังอินเตอร์สนามโตอินกัลโดนมีบายบาย เชียนเต้นมินหอสันนะโซอู้น่าเต้นมินหอสันโดนนักต่างไงโดนเฮ้อันนี้อ่ามันว่าไงอมโดนตักเอ็มอ่ามีเตี๋ยฟาร์ใส่ใส่ไหมมังชาอุเล่เลี้ยมตะรวยรวยไหม ตาฮีตุเตียนิมแต่ที่เห็นเอียนเสียมาอันลุนเอ๊ะแม่มันนี่ตอนนี้นายฮันติงน้ำมันตัวเอ็นนินกันกะลาเป็ดจอลอาเจ้าเล่าไหมอ่ะจวนวิวสเตจังอินไม่เฟลตักไม่ เฟลตักไม่นี่รันช่วยเล่าไม่อะรันกะลาเป็ดตัวนั้นว่าไงเวนโดนะนี่นี่รันช่วยตู้แท็กซี่ไดรเวอร์ค่ะอันนี้พอแล้วก็เชียงแล้ววะ
petrol lai tur kan zonga zan hi man velin kan thu nanga chuan in kan thleng thei dawn ani food truck hi an tlai varem ka selo en tika chukin nge an an siam ka selo wa Okay, my GP here 8414006493 8414006493 mà sẽ khó hơn em ạ lấy phần cần tiền mà sẽ hay à mình có ngoài tặng mình phải tặng mình lâu lắng lâu mày à phone call cả đông lắm cả zelo khop mai petrol ka tan kang kha chi le o tu na hian petrol kan hak ne ta nè mùa đồ và tại tội được tụi kia một tuy và rồi lại mấy em tụi bơi đồng tiền lâu à có hẳn để mạng ngôi để nó hẳn cả lại cái kia em mình lại mấy mấy gì á em mình thêm cái gì mình ta sốt chén tiền lòng thêm á cần cái lệ hàng đâu này bật bike ôm nó cần pan đâu này à vậy ta xuống ôm về ô mi taxi lo mang se ra u number ka ram da chu to kha ta ta bang bang na me la keng li lang to mai hai a su khlo over lo ku lai e kong noi so kan po cha ta kha ai kan ba lom tak em man ra te e kan ba lom em về imo à không phải biết chứ không phải anh muốn bui thăng đeo quan anh thăng về thì chứ cái petrol mới tới đấy được lâu vàng nên cần thiên khai là tầm hệ sẽ không lâu khăn à mình tại mày đón thì à cái thế hẳn cân mà lẽ có nó bảo cái nó hạc chầu thật đó chứ nãy như lại à thật tiền gần lồm lê mấy hạt sạch nó tổ lại thật kinh à gần tan mà sớm nè anh lâu lắng à sớm đâu xin tiền mà chặt lắm thì à vậy cái hành đã đó cái đó đấy nha về ngành xem mà phải đúng về ngành xem về mua lên mà thấy chuẩn mà emergency à chúng coi về cái ông phụ em nó vắt han, ý mò, thì cái chuyện gì đó tôi về ô SR mà nó thế đó, thì gospel secondary school lắm, à làm bằng tan bị khan đấy, tao school thì nó để cho, à school đặt cho anh sơn ta, cái đó ta han, thì lâu lắm em lâu à, thì lâu em phụ biết lâu bao lâu, em lâu tập tập mà nia à kha chi chi bên cờ đôn à mình lâu chỉ bảy tu kha nia mà thì biết à tiền ê chi chi cờ đôn mình lâu chỉ bảy tu không ạ ít miếng bao cả lâu sẽ lẹ tổ lâu đấy rồi ăn xì à phan à thì phan ê
RC ya, bu RC ya, fan ah ini tu. Ini dia orang ni, ayat seru tu kalau. Ini tu. Ini pun kan, kau ni ni, ni dia cuci kong tengah. Ada cung kau tiup lagi kau mau, kau ni mau fan kan, mana leh kalau kau mau. Cuci kong ni ya mau, kan pak cak, ha, amai. Ani yang, ini kan kau message leh tadi kau dah. Oh, ini kalau fan lah tu telau, ni lah yang lupa, ni tengok dia mau. Oh, kau ni tuk lau, ni tengok dia. เนี่ยเลยประกาศว่านี่อ่ะสุดยอดเลยอ๋อให้กันมาลงตักเอ็มถ้าเราจะจ้องเงินหลักชั่วโมงแต่ไอ้หัวนั่นตัวละฝั่งฝั่งสุดหล่อเกะเกะตักจนตะโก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 นต
ติกุมอ่ะสาไปขะอีหันขะโหลายตรงรอดเวลนี่กุมอันเนี่ยไม่ชนูนะครับอ๋อไม่ชนูนะครับอ๋อนี่ตรงขะไล่เตะกระบายเสือฟังตลอดอ่ะเฮ้ยกันเป็นหลอมเว้ยโอ้กันโดนกันทุนโดนนะนี่เราคงไล่เบงบกเอ๊ะมีอะไรกินอะไรกองเสียอืมอาจจะคุ้มฟ้าเวรุ่งเชียงไงจุ้งเชี่ยวเลยวะ สักเราทุนดาวมีฟอนต์เราแข็งแล้วแท็กซี่ที่กันติเริ่มเสียงสักเลยห้องสุดสุดเอาเสร็จนี่นะแท็กซี่เปิดรถเลยให้กับมันนะเงินจุกเล็ดทักปุยตู่ส่งไม้ปูอาร์ซีอ่ะฟ้าไหนจู่กันลองเอ๊ะเอ๊ะมันนี่อันนี้ฮีกันหันดึงเต็มมีเราเอ็นทรีนะ ฉันเลยว่ากันจะอีกคอมนี้คันรู้คนหน้าวางยันตรงเก้าเทียนเราเล่าไหมอ่ะจีน่ากันสารพยาไลฟ์เราเอ็นฟูเลยแล้ววะปูอาร์ซีอ่ะจังหวะกันหลบเอ๊ะเอ๊ะมันนี่อาเจ้าเดือดหรอเอ๊ะเฮ้ยฟังร้องเว้ยเฮ้ยสารพยาสองบอลแม่กะ สารพยาบาลที่ใส่ตัวอังคารน่ะเป็นดอลเมตัลเฮจียงหรือวะจังหวะเพียที่มีจังหวะเดียวละองค์อ๋อแล้วองค์เบี้ยวตัวละอังไงคะอืมเราคังตะไมเสียจุดติดจุดรินลุกตุ้งงำอันนี้เราอันนี้เราอ๋ออ๋อเวลาเมตัลจู้เช็คจิ๋วเดี๋ยวจริงแค่เนี้ยเนี่ยจู้เช็คจิ๋วทำไมก็ไปอ๋อปัดปุ๊บอ๋ออ๋อเห็นไหมงั้นก็รู้แล้วก็รู้อุ้มเฉาแมงเฉา อ๋อเลยอัดชัดอัดชัดต่อเองอินจันเราก็ต้องห้างกันใช่เนี่ยอินจันเราก็ต้องห้างกันใช่กันว่าหลอมตักเอ็มไปโอ้ตักถิ่นลุงทรงใช่กันหลอมไหมไอ้วอร์เซียกับปูอาร์กันปูรัวเลยนี่ถิ่นลุงถึงกันหลอมตักไม่วันนี้เราสวนน้ำตักกินปะเทียนฟูสละกันดูนี่ เอาอามาฮีมิสันเวงเต็กซิสตันอะดิ้งชีนะนัมเบอร์เต็กฮาเราเอ็นเลตุเราเราพังชีนรู้โอ้แล้วก็เริ่มช่วงใช่กันหลอมด้วยถูกโอ้ถิ่นลุงซองใช่กันหลอมไหมโอ้อะไรแข่งดูไม่แม่นให้กันด่าเด้งโอ้ ก็ดูต้องไม่โดนโอ้มังชาแวกอะไรไม่เล่าไงตัวเห็นจังหวะกันล้มตักไม่วะนี่